박성준의 연타입니다. 갑니다. 백어택으로 합니다. 바운드 시켰어요. 바운드 시켰어요. 뛰어넣습니다. 그리고 요스만이 밀어 때립니다. 성공! 매치 파이터! 2점수 크네요. 끝까지. 자, 매치 포인트는 삼성화재입니다. 야, 요스바니의 디그 다음에 그리고 본인이 사용합니다. 이수환의 서브입니다. 플랫 서브입니다. 자, 리시브 마중 나갑니다. 그리고 요스바니 끝냅니다. 삼성화재가 홈개막전 경기에서 드디어 올 시즌 첫 승을 신고합니다. 자, 요스바니 선수의